সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা আক্কেল আলীর নাটকে নতুন ডাইরেক্টর অ্যাড করা হয়েছে। আর এই ডাইরেক্টর নাকি সিলেটি আঞ্চলিক নাটক ছাড়াও আরও বিভিন্ন জায়গাতে কাজ করেছেন এবং ওনাকে নাকি নিয়ে ঢাকা বিশ্ববিদ্যালয়েও নাটকের চর্চা হচ্ছে। তো চলুন তাহলে আমরা দেখে আসি কে এই মহান ডাইরেক্টর। এই মুহূর্তে যারা দেখরা তাইন আক্কেল আলী গ্রুপর একমাত্র ডিরেক্টর। এই আমি মুস্তাক ভাইর আরেকটা পরিচয় দেই। মুস্তাক ভাই অইলা আমার যে ডিরেক্টর, যে মুস্তাক ভাই যে অত সময় মাতলা, মুস্তাক ভাই অইলা এমন মানুষ, আমি দেখাইয়া মাতি। মুস্তাক ভাইর কিন্তু নাটক ঢাকা বিশ্ববিদ্যালয়ের মতো জায়গাত মুস্তাক ভাইর নাটক লইয়া গবেষণা এবং লন্ডন আমেরিকাত ভার্সিটিত গুলাত মুস্তাক ভাইর নাটক লইয়া গবেষণা অর বর্তমানে। এবং সিলেটর মাঝে যদি লিস্টেড, মানে, জাতীয়ভাবে দুই একজন নাট্যকার থাকইন, তাহলে আমরার মুস্তাক ভাই একজন, আরোজন আছে আমরার রুমা মোদক দিদি, হবিগঞ্জর, আর আছেন মুস্তাক ভাই। অনেক গুণী মানুষ, অনেক বড় মানুষ। আমি যে, খুব ছোট মানুষ, সামান্য মানুষ। আমারে যে তান গালা জায়গা দিছেন, এটাও আমার জীবনের অনেক বড় পাওনা। আমি চাই ভাইয়ে আমার লগে থাকবা, আমি তান লগে থাকতাম পারি। আপনারা সবে দোয়া করো, আমি ভাইর লগে থাকতাম, তারার সান্নিধ্যে থাকতাম, বালা কাজ শিখতাম তারার গেছ থাকিয়া, আর বালা কাজ শিখে আপনারারে বালা কাজ উপহার দিতাম। আমার ফুল টিমর লাগি দোয়া করবা। আর আমার বেশি বেশি সিলেটি নাটক দেখবা। আর আমরা এই যে নাটকগুলা মেক কররাম, আমরা খুব কষ্ট করি কররাম, আর এই কষ্টগুলা আপনারার লাগিউ শুধু। আপনারা যদি একটু তৃপ্ত হইন আমরার নাটক দেখিয়া, আমরা আরো বেশি তৃপ্ত হইমু এবং আরো বেশি কাজ করার উৎসাহ পাইমু। সবরে ধন্যবাদ, আবার সালাম সবরে, ভালা থাকবা সব। জয়। আসসালামু আলাইকুম, সবরে সালাম দিলাম। আমরার লাগি দোয়া করবা। আর আমি বিশ্বাস করি আপনারার ভালোবাসা, সহযোগিতা লগে থাকলে আমি অনেক দূর যাইমু। আর আমার ইচ্ছা অইলো সিলেটি নাটকটারে লইয়া অনেক দূর যাওয়া। খেতকুতি দিয়া মানুষে আসানি যায় না, আমি আসলে আসানি থাকি একটু বিরত। আমি চাই রিয়েল কোনো ঘটনা দিয়া একটা নাটক তৈরি হোক, অন্তত সমাজ পরিবর্তনের হাতিয়ার হোক নাটক। আপনারা আমার দোয়া করবা, আমার নাটকগুলা দেখবা, আপনারা মূল্যবান মতামত আমারে জানাইবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।